자, 지금 고베에 왔는데 뭐 하도 많이 돌아다녀가지고 이제 다 얼굴이 익혀 있는 와중에 원래 올 예정이 없었던 분을 지금 만나가지고 간단히 인터뷰를 하려고 합니다. 사쿠라오의 뭐 실질적으로 1인자에 가까운 이제 타케우치라는 분이고, 요번에 이제 우리가 사쿠라오랑 콜라보를 했잖아. 그래서 이제 콜라보 한 김에 좀 사이가 친해져서 간단하게 사쿠라오 관련된 소개를 좀 받으려고 합니다. 자, 이치오自分のご紹介を。はい。日本の広島にある桜尾蒸留所です。韓国の皆さんこんにちは。いや、なんか順番がバラバラだよ。韓国の皆さんこんにちは。こんにちは。広島の桜尾蒸留所の竹内と申します。はい。私たちのウイスキーは、大きく特徴が2つあって、1つは、ウェアハウスが2つあるっていう。戸郷地と桜尾ですね。そう、戸郷地と桜尾。で、桜尾は海側なんですけど、戸郷地がすごいユニークで、もう35年使ってるんですけど、トンネルで熟成させてます。はい。これがちょっと今の見た目。動画もう流したんで。そうですよね。요 내용은 나중에 링크로 붙여줄 겁니다. この内容は後でリンクで撮った動画あるから。で、あと、面白い歴史がすごく長くて、1920年にウイスキーの製造ライセンスを持ってる。多分日本で2番目か3番目ぐらいに古いライセンスを持ってる会社ですよね。じゃあ、最近桜尾蒸留所のビジターセンターに韓国のお客さんがいっぱいいらっしゃるんですけれども、みんな言うのがちょっと美味しいビジターセンター限定を販売してくださいってみんな言うんですけど、どう思います？いいともうね、せっかくなんでね、来てもらって買ってもらった方がいいです。で、韓国のお客様は、うちに来るお客さんでシェリーの、ウイスキーをすごい好まれて、こだわりあるんですよね。で、今ね、蒸留所限定のウイスキーは想定のカスクフィニッシュのウイスキーやってて、これもね、結構韓国のお客さんね、喜んで飲んでいただいてますね。じゃあ、その他一つの質問っていうか、桜尾のウイスキー、戸郷地もあって桜尾もあるじゃないですか。で、桜尾は基本的にピーテとモルトが入ってますっていう話があるんですけれども、でシングルキャスクはあったりないったりなかったりするじゃないですか。それを表記はする予定はないんですか？ピテとモルトが入ってます、ノンピトですっていうものがはっきりわからないお客さんが。桜尾の方ですよね。コアレンジの桜尾は、基本的に6種類の原酒を、バッティングして作ってますね。で、あえてちょっとピーテッドモルトっていうのは言ってない理由があって、それはなんていうんだろう、どっちかっていうとブレンダーのそのテクニックを重要視した商品だからなんですよね。戸郷地は逆にもうナチュラルです。もうほとんどバッティングなし、バーボンのパーソフィールだけなんですけど、桜尾はどっちかというと人にその焦点を当てた商品で、ピートが入ってるからどうとかじゃなくて、そのバランスを楽しんでもらいたいウイスキーっていうことで、その中の要素に、ピートを入れてるっていうような形です。だからピートをすごい特徴にしているわけではないですね。じゃあ、さっきの質問はシングルキャスクを購入を考えてるお客さんが、ピットが苦手で中身がピットかないかわからないっていう。うちのがですね。そう書いてないですかね。書いてないで、多分書いているものもあるかもしれないんですけど、なかった場合、オンピーテッドって書いたらいいなっていう。もしかしたら、ピーテッドウイスキーではなくて、ピーテッドカスクで要するに熟成させたウイスキーだからかもしれないですね。ですからピートが欲しいっていうお客さんも、ピットが逃げたお客さんもちょっと見て分かるような
単語とか入ったらいいなっていう意見が韓国からありました。それじゃやらなきゃいけないですね、それで。OK。いや、なんか、せっかく2万円超えてシングルキャスク買うのに、ピットが苦手な人だったら、これ間違ってっていうね、返品できないんじゃないですか。なるほど。それはそうですね。ちゃんと表記した方がいいですよね。そうです。わかりました。なんか韓国の意見をちょっと窓口が竹内しかでもね、それすごいいい意見いただきましたよ。そこが謎だとね、やっぱりなんか思った味とやっぱ違って嫌ですよね。そうですね。それいい話聞きました。じゃあ最後に多分韓国にどんどん桜のウイスキーが見られるかもしれないんですけれども、どんなこだわりというか桜の飲む初めて飲む予定のお客さんに、韓国のお客さんに一言。なるほど。桜のウイスキーの特徴っていうのは、もう2017年からもう蒸留を再開してるんですけど、余韻がすごい長いウイスキーです。で細粒でハイブリッドスチルを使ってるんですけども、これは使わなかったり使ったりとかっていうんで、いろんな原酒を作ってます。でとにかくその余韻を長く長く取れるようなウイスキーを作ってますので、加水をしたりだとか、あと温度を温めたりとかして、その余韻を楽しんでもらいたいちょっとウイスキー、というふうに思ってもらいたいなというふうに思ってます。じゃあインタビューありがとうございました。ありがとうございました。でニューメイクとかありますかね。ニューメイクはありますよ。で基本的にノンピートですかね。ノンピートとピートもあるやつです。ノンピートとピート両方で、普通のシングルモルト中心はノンピートの方ですか。入本もちょっとお願いしたいんですけども。入本2つ持ってきてます。じゃあ珍しくて桜の樽キーモルト2つ使ってます。で桜の樽はヘッドだけですか、全部ですか。全部ですね。これが桜の樽とピートのブレンドです。でこれが桜ピートですね。こちらはこれが桜も入ってるんですけど、普通のノンピートのバーボンバレルがメインで、水ならもちょっと入ってます。水ならと桜とバーボン。すいません。度数はちなみにどのぐらいですか。どっちも52度です。52で加水したもんですか。そうですね。加水して合わせて。ご連絡します。よろしくお願いします。방금 이제 얘기를 듣고 온 표고현 이 지역이지 고베에 있는 탐바 증류소의 뉴메이크랑 뉴본. 근데 여기가 2019년부터 통에 넣기 시작했다고 했으니까 이제 나름 꽤 중견 수준의 증류소라고 생각했는데 출하량이 많지 않대. 한 번 나올 때마다 600병 이 정도밖에 안 나온다고 하니까 아직 생산량이 그렇게 많지는 않은 것 같아. 어쨌든 넌피트가 중심이고 이제 보니까 사쿠라 캐스크를 좀 많이 쓰려고 하는 것 같아. 뉴메이크는 아까랑 비슷한 전형적인 몰티한 타입인데 굉장히 달라요. 거의 설탕 수준으로 나와요. 그러니까 냄새만 빼면 그냥 달달한 술에 가까운 것 같아요. 괜찮은데? 약간 오일리하고 좀 두꺼워, 캐릭터가. 하나는 이제 요거는 사쿠라 캐스크. 사쿠라 캐스크가 너무 개성이 세가지고 보통은 헤드만 갈아 끼거나 하는 정도로 쓰는데 이건 풀 캐스크라고 하더라고. 이건 사쿠라 캐스크가 밀도가 너무 높아서 잘 모르겠어. 이게 숙성용 캐스크로 그렇게 쓸만하진 않다고 생각했거든. 확실히 스피릿이 원체 다니까 거진의 느낌이 있어도 안 진다. 단맛이 확실히 좀 찍어 누르는 그런 게 있네. 요거는 버번, 사쿠라, 미즈나라 이렇게 섞었다고 했어. 둘 다 뉴본 52도짜리고. 이쪽은 조금 더 복잡한 맛이 나네. 의외로 나 일본에서 만드는 위스키 중에 사쿠라 캐스크 중에 제일 맛있다. 잘 만든, 그러니까 숙성도 숙성이지만 스피릿이 워낙 단맛이 세다 보니까
버진이랑 섞여도 나쁘지 않네. 괜찮다. 방금 갔던 데는 카고시마의 히시다 증류소라는 곳이고, 보니까 소주 원래 하던 데라고 하네. 2022년부터 증류했고 내년에 오피셜이 나올 예정. 그리고 이제 샘플을 받은 게 체리 하나, 버번 하나, 그 다음에 그레인 섞은 블렌디드 위스키인데 전부 다 이제 자기네 증류소에서 만들었다라고 하는 거 보니까 소주 증류기로 그레인을 뽑았다. 블렌디드인데 살짝 알코올 쓴맛이 나긴 하지만 먹을만하다. 가격에 따라 다르겠지만 블렌디드는 뭐 모르겠다. 이게 블렌디드 시장이 어떤지 모르겠네. 근데 한국에서는 쉽지 않을 것 같긴 한데. 요게 버번. 아직 1년 숙성밖에 안 돼서 맵고 달지 않고 생각보다 드라이하다. 근데 1년이라고 생각하면 굉장히 좋은 뉴메이크를 좀 먹어보고 싶은데 좀 아쉽네. 아직은 나무 날것의 느낌이 조금 있다. 요게 이제 올로로소. 당연하지만 아직 약간 그 페놀계, 약간 화공약품 케미컬계가 좀 세고 단맛은 적고 포도 느낌은 많지 않아. 근데 얘도 한 10개월 정도 됐다고 하니까 이 정도면 뉴메이크의 느낌은 많이 없어. 다만 이제 완성도 올리는데 시간이 좀 많이 필요하겠다. 소주 증류소들도 이제 많이 위스키로 들어오는 것 같은데 아직 규모가 그렇게 크진 않은가 봐. これはそれはね、ちょっと試飲出せないです。ごめんなさい。はいはいはい。試音できるのは何ですかね。試飲はこちらはインスタをフォローしてあるとできます。はいはい。何もしなくてもできます。はいはい。これは何のキャスクですかね。はい。こちらはね、オロロソ、シェリーのオロロソタイプとなります。はいはい。中身はヘビーピート、5年ものとなります。5年のヘビーピート。はいはいはい。YouTube かなんかなさってる。そうですね。韓国から来たんで。そうなんですか。はいはいはい。ありがとう。韓国はうち出てるんや。輸出してるんですよ。はいはいはい。ですね。はい、ありがとうございます。はいはい。ありがとうございます。で、なんかおすすめとかあります？使用。そうですね。今出したこのカスクっていうのが、うち今新発売してて、ちょっとグレードの高い商品です。はいはいはい。もう結構高い。はいはいはい。あとスタンダードはタイプ、多分韓国にも売ってるかと思うんですけど、ノンエイジタイプになります。ホワイトオークですね。じゃあこれちょっと。ありがとうございます。ありがとうございます。 한국에 정식 수입되고 있다고 하네. 아카시, 에이가시마 증류소. 그러고 있어요. 하나가 이제 제일 기본 그 화이트 오크가 있고, 하나가 요번에 이제 한정판으로 뭐 비싼 게 나온 것 같은데 15년짜리가 있고, 그게 33,000엔이 그랬던 것 같고, 내가 받아온 거는 요거는 이제 9,300엔짜리 5년, 그러니까 두 종류가 나온다는 거야. 그래서 그 양쪽 다 헤비 피티드였던 것 같아요. 근데 옛날에 뭐 되게 옛날이긴 한데 한 10년 전? 뭐 아마 그쯤 됐을 거야. 그러니까 그때 이제 너무 맵다고, 되게 오래된 증류소긴 한데 그렇게까지 평가가 좋진 않았어. 근데 최근에 조금 품질들이 좀 올라오는 게 보이긴 해. 그래도 어쨌든 좀 저렴한 가격에 많이 하고 있어서 이게 아마 2,000엔인가 그랬을 거야. 확실히 이거는 아메리카노 크다. 굉장히 오일리한 타입이고 피니쉬는 없다. 대신에 마시기 되게 편하고. 뭐 피니쉬 기대하면 안 되죠. 아니, 그러니까 아예 없다기보다는, 그러니까 뭐랄까 그런 거 있잖아. 이게 넌에이징에 이 도수에 이 가격에 기대할 만큼, 그러니까 그 이상을 기대할 만큼 긴 피니쉬는 아니다 이거지. 이게 특히 이제 그 일본 쪽 위스키가 관세가 있기 때문에 기본적으로 뭐가 들어와도 좀 비싸단 말이야.
조금 어려운 싸움이 되긴 하지. 이쪽은 피트인데 지푸라기 그 아민 계열 질산화합물 냄새가 좀 세게 나는 약간 라프로이 계열? 그런 계열에 가까워. 올로로소 맞고 단맛이 좀 부족한 거 보니 나쁘진 않아. 나쁘지 않은데 뭐라 그러지? 살짝 아쉽다 정도? 완성도가? 그래도 피트 좋아하시는 분들, 특히 라프로이 좋아하시는 분들은 한 번쯤 먹어볼 만하다? 재밌네. 자, 후쿠오카에 있는 신도 증류소. 사실 우리가 한 3년 전부터 계속 주목해오고 있던 증류소였는데, 이제 막 오피셜이 나올 거라고 합니다. 그래서 간단하게 여기 사장님 한번 인터뷰 한번 해볼게요. 자, 2年前、3年前から韓国の方が、特に新道のニューメイクとかニューボンとか飲んでみんな期待してるんですけれども、ようやくオフィシャルが出てるっていうものを聞いたんですよ。はい。いつぐらい？6月の中旬ぐらい、14日ぐらい予定してます。14日ぐらい。はいはい。じゃあちなみにこのオフィシャルの度水とか樽のタイプとかはまだわからないんですかね。内緒です。まだ内緒。じゃあそれだけ言ってください。50度以上のちょうどそのあたりですね。そのあたり OK です。いやみんな期待してるんで、はい、ありがとうございます。で今回ピートは入るんですか。ピートはですね外しました。外しました。はいはいはい。じゃあピートだけは後で。そうです。あとお楽しみに。本当は 1% ぐらい入れようと思ってたんですけど、本当にいろんなバッティングのものを用意してみんなで感動して、最終的にジャッジしていたんですけど、ピートはピートでちゃんとおっしゃってる通りでちゃんと忍ばせるんじゃなくて、しっかりと主張するものを今年の後半ぐらいに出そうかなと思ってる感じです。いや両方、結構美味しかったんで。ありがとうございます。逆にピートの方はそうですね。ずっと福岡のピートが、特に新藤もそうだし、富士山もそうだし、全部ピート美味しかったんで。ありがとうございます。特に、ニューメイクから期待してるお客さんが、みんな期待してるんですから。ありがとうございます。はいはい。多分、韓国の方がいっぱいいらっしゃると思うんですよ、ビザセンターに。ありがとうございます。で、そのため韓国の方に簡単にビザセンターに関して紹介はいただけますか。なるほど。いつも私ともう一人の営業の者2人でご案内しておりまして、1週間に大体2回、火曜日と金曜日にやらせていただいてます。1時から大体2時間ほどで、私たちがしっかりご説明ご案内をしてほとんど隠してないです。本当に僕らこだわってることをすごいお伝えして、で最後にいろんな大体12種類ぐらいご支援いただいているので、満足いただけるかなと思います。じゃあ、ちなみに行くにはバスで行くんですね。はい、博多駅とか福岡空港からバスが出てますので、大体混んでなければ50分ぐらいでうちの蒸留所まで来れます。で、高速バスの降り口がすぐ蒸留所の近くにあるので、蒸留所降りてもう3分ぐらいなので歩いてですね、すごい近くにあります。はい、ありがとうございます。今回出してるウイスキーは何ですか。今回出しているのは、今後出していくものの構成要素というか、分解しているような感じというか、そういうものの一部を今出しているような感じですね。じゃあ、これはピーテッドとか、あとは、ノンピートのバーボンだったりとか、ノンピートの水なら、それからクリダルとかですね。クリダル。じゃあこれ、ちょっともらって飲んでもいいんですか。もちろんです。はい、よろしくお願いします。お願いします。ごめんなさい。対応してくれた方が、このニューポットに惚れて、どうぞお願いします。ノンピートのバーボンですね。朝倉インターを降りたらもう食べてくれますよ。やっぱりめっちゃ美味しいです。ありがとうございます。ありがとうございます。他のピーテもお願いします。ピーテも飲みますか。はい。その前に写真これ水なら。水ならですね。これが水ならかな。
時間が進むから。ありがとうございます。お願いします。お願いします。お願いします。ありがとうございます。 자, 아까 인터뷰하고 받아온 신도의 그 보니까 딱 뉴본이네. 35개월 숙성한 거 3종. 버번 언피트, 버번 피트, 그다음 미즈나라 이렇게 좀 받아왔거든. 미즈나라부터. 확실히 옛날에는 미즈나라 향만 세고 약간 그 뭐라 그러냐 그 버진 느낌이 좀 많이 셌는데 이제 향에서는 그렇게 버진 느낌은 안 나고 근데 맛에서는 미즈나라 느낌이 확 와. 이 정도면 굉장히 잘 뽑았다. 확실히 그래도 이제 다른 이제 신생들보다 짬이 돼서 그런가 꽤 괜찮은 것 같아. 특히 우리가 신도는 버번 캐스크 진짜 맛있게 먹었거든. 맞아요, 맞아요. 조금 에스테리한 느낌이 나서 일반적으로 딴 데 좀 무거운 데랑은 조금 달라. 뭐 피트는 뭐 말할 것도 없고 여기가 전형적인 그 스모크 판내 계열의 피트거든. 굉장히 안정적이다. 뭐 약간 뭐 말이 많았던 것 같은데 신도도 어쨌든 굉장히 기대하고 있는 증류소 중에 하나예요. 먹어보니까 어떤 것 같아? 맛있는 증류소 많은데? 근데 나는 딴 거보다 재밌는 거 하나 발견했어. 생각보다 젊은 사람 비중이 높아. 그러네요. 그러니까 우리 다른 이벤트를 가면 이제 한 50대, 40대, 50대, 60대가 많았잖아. 특히 일본은 그런 이제 위스키 축제들을 이제 나이 드신 분들이 많이 왔는데 젊은 여자, 남자 비중이 굉장히 높다. 그러네요. 높아졌어요. 생각보다 높고 되레 이제 여기는 나이 있는 분들 찾기가 좀 힘들다? 없진 않은데 상대적으로 이게 그 지역 축제 느낌이 나는구나. 그러니까 원래 이제 치치부 같은 경우는 이제 해외에서도 오고 소위 말해서 고인물들이 오는 축제라고 하면 이제 요런 이제 지역 축제들은 상대적으로 젊구나. 그래서 우리도 요런 것들을 계속 해나가면 좋겠다 이런 느낌이 들고 또 마찬가지로 좀 새로운 증류소들 재미난 거 많았지. 멸치 냄새 나는 증류소부터. 근데 그때도 얘기했지만 이게 아민 계열 냄새일 거란 말이야. 그게 숙성을 오래 하면 굉장히 매력적인 캐릭터로 바뀔 수 있는 가능성이 있다. 그러니까 지금 유본 가지고 뭐 뉴메이크 가지고 이래라 저래라 할 건 아니고 분명히 저쪽도 모를 리 없겠지. 그러니까 설계가 있을 거야. 뭐 안 했을 수도 있지만 어쨌든 있다고 생각을 하고 그 설계대로 나왔을 때 결과물은 또 우리에게 남은 이제 즐거움 중에 하나로 남겨놓고 하여튼 고베 오늘 간단하게 찍었는데 이 정도 행사면 올만하겠다. 뭐 직항편도 생겼겠다. 그쵸? 내년에도 올 수 있으면 한번 와보겠습니다. 끝. 가자.